తమలపాకు తీగను చాలామంది ఇంట్లో పెంచుకుంటూ ఉంటారు. అయితే తమలపాకు ఇంట్లో ఉంటే ఏం జరుగుతుందో ఇప్పుడు మనం తెలుసుకుందాం. తమలపాకు వల్ల మన ఆరోగ్యానికి ఎన్నో ప్రయోజనాలు ఉన్నాయి కాబట్టి తమలపాకు ఇంట్లో పెంచుకుంటే జలుబు, దగ్గు, ఫ్లూ, తలనొప్పి, నడునొప్పి ఇలా అనేక సమస్యలు నివారించుకోవడానికి తమలపాకులు మనకి బాగా సహాయపడతాయి. కేవలం ఆరోగ్యాన్ని మెరుగుపరచుకోవడానికి మాత్రమే కాదు, ఆర్థిక పరంగా కష్టాలను దూరం చేసుకోవడానికి కూడా ఈ యొక్క తమలపాకులు అద్భుతంగా సహాయపడతాయి. ఎవరి ఇంట్లో అయితే తమలపాకు చెట్టు ఉంటుందో ఆ ఇంట్లో